ไป หัวใจอาลัยหา ก็สบายดีเจ้า มาส่งบ่าวเสือพี่น้อง เพิ่นขึ้นเครื่องมื้ออื่นเนาะ เพิ่นกลับวันที่ 28 แต่เพิ่นจะขึ้นก่อนมื้อนี้ เพิ่นจะไปหาอ้ายเพิ่นอยู่สะหวันพี่น้อง เพิ่นจะไปหาอ้ายเพิ่นอยู่สะหวันเขต ก็เลยมาส่งเพิ่นอยู่ปากซอง เครื่องเพิ่นเอาขึ้นเรียบร้อยแล้วพี่น้อง นั่งรถสองแถวขึ้นพี่น้อง นั่งรถสองแถวขึ้นเนาะ เพิ่นจะนั่งรถสองแถวขึ้นไปหาอ้ายเพิ่น เพิ่นบ่อยากให้อันไปส่งสะหวันพี่น้อง ทางมันไกล เพิ่นบ่อยากให้ขับรถไกล บ่อยากให้ขับรถไกลนะพี่น้อง เพิ่นก็เลยให้มาส่งปากซอง แล้วเพิ่นก็สินั่งสอง อันนี้พี่น้อง ขึ้นเมือปากซองก่อน เออ ขึ้นเมือสะหวันก่อน ไปนอนอยู่สะหวัน นอนก็นอนอยู่เฮือนน่ะ หมู่กับอ้ายน่ะ พวกของกลางนั่นแหละ นอนแล้วก็ไปกินข้าวซุมเพิ่นอยู่หั่น เอาของต้อนแหน่ ของต้อนอ้ายสิไปฝากพ่อฝากแม่ ฝากแม่เพิ่นนำแหน่ มื้ออื่นพู้นแหละจึงสิได้เมือขึ้นเครื่องแต่เช้าๆ พี่น้อง นี่กะท่ารถเพิ่นออกประมาณบ่ายโมง รถออกบ่ายโมงบ่ แม่น บ่ายโมง ไปฮอดพุ้นก็สิประมาณบ่าย 3 บ่าย 3 บ่าย 4 ประมาณพุ้นแหละ ฮอดพุ้นก็ได้ ได้ไปก่อนพี่น้อง สงกรานต์จึงให้เพิ่นขึ้นไปหลิ้นนำใหม่ ไปหลิ้นนำครอบครัว ไปหลิ้นนำอ้ายกับน้องพ่อแม่ เพราะว่าเว้ากับพ่อแม่ละ บอกพ่อแม่ทางพุ้นละ เออ ให้เพิ่นขึ้นมาหลิ้นนำแหน่ อาจสิเฮ็ดมัดแขนผูกคอต่อแขนกันอยู่พุ้นแหน่ ไปป่าแล้ว ไปก่อนพี่น้อง สงกรานต์จึงเจอกันใหม่ ให้เพิ่นไป สงกรานต์บ่แน่อาจได้ไปพี่น้อง เบิ่งโอกาสก่อน เบิ่งหน้างานก่อน บ่อาจต้องไป คันบ่ไปแล้วก็จังใดก็ต้องได้ไป เพิ่นว่าจังใดก็ต้องได้ไปสงกรานต์ มาส่งกะมีลุงหวันมาส่งนำ มาขี่รถเป็นหมู่นำ เพิ่นอำมาลาขับรถบ่แข็งแรง ก็บ่อยากเพิ่นขับไปไกลแหน่ มาส่งอยู่นี่แหละ ใกล้แล้วกะจั่งค่อยเมือ ฝนก็ตกแหน่มื้อเช้านี้ ทางก็เจ็บจื้นๆ ทางเปื้อนทางจื้น แม่น ทางเข้าบ้านเนี่ย มื้อเช้าฝนตกพี่น้อง ตอนแรกก็ว่าสิให้บ่าวออยขึ้นมานำ แต่ ออยเมื่อย เมื่อย เพิ่นเบิ่งเพิ่นเพลีย เมื่อยๆ เพลียแหละ นอนเล่นกับลูกยังหลับแล้ว ก็เลยอำมาลาขึ้นมากับผู้บ่าว ขึ้นมากับผู้บ่าวพี่น้อง ผู้บ่าวสุดเจ้าล่ะจ้า จะได้ขอบคุณด้วยจ้า ขอบคุณสำหรับอันไลฟ์สดเมื่อคืนเนาะ เอื้อยอ้ายก็ให้ค่าเสามา ก็ได้กับ เออ พอได้เสาแหละพี่น้อง ก็เพราะว่าหาเนาะจ้าเนาะ แน่นอนหลายก็อาจสิให้มันได้จนสมใจ มันก็บ่ดอกจ้าเนาะ ก็ขอบคุณหลายๆ เด้อจ้า แล้วขอบคุณทางอันแม่ใจนั่นเด้อเนาะ แม่ใจแล้วเป็นคนเวียงจันทน์พี่น้อง เพิ่นอยู่ในเวียงแล้วเพิ่นฝากอันเงินมาให้บ่าวเสือซื้ออันน้ำผึ้งมาให้แม่เพิ่นกับแนวกิน เพิ่นกับ แม่น ไข่มดแดง 2,000 บาท แล้วก็ทาง ใจน้องนุกนำพร้อมที่ให้ไว้ซื้อของอยู่ของกินนำ น้องนุกฝากมาให้เมื่อคืนนี้ 1,000 นำพร้อม ใจหลายเด้อน้องนุก แล้วก็ขอบใจคุณพี่ อันลิซ่าค่ะ ลิซ่าออกค่าตั๋วเครื่องบินให้นำพร้อม เออ นอกจากจะได้ขอบคุณหลายๆ เด้อจ้า ที่ยังฮักแพงพวกเราสองคนกับพวกเราพี่น้อง บ่ฮู้เนาะว่าเฮาอาจจะเคยทำบุญร่วมกันมา บ่ฮู้ว่าสิจูงมือกันไปฮอดไส ก็ขึ้นอยู่กับบุญเนาะ บุญกรรมที่เราทำมา ให้แล้วพี่น้องอายเพิ่น ซื้อกล้อง ยิงไปยิงไปรถหลาย เฮ็ดหน้านี่นะ กูเฮ็ดหน้านี่คลินิกตอนนี้ กูเข้าคอร์ส 10 เทื่อ มันก็ได้หกเทื่อ โอ้ย เวลาเจ้าว่างก็มาผู้เดียวก็ได้ตัว ถ้ามันก็โดนตัวเจ้าเฮ็ดหน้าเนาะ หิวข้าว ทางเมือพี่น้องเอ้ย ฝนตกมื้อเช้าเนาะ แม่น ลิ้นๆ ปล่อยๆ แฮงเติบเลยมื้อเช้า ดูถนนนะทุกคน ต้องค่อยไปพี่น้อง ค่อยไป ยามฝนก็เละ แล่นแฮงบ่ได้ ยามฝนก็เละ บัดยามโดดยามแล้งก็ง่ายกุ้มๆ เนาะ ง่ายกุ้มๆ หัวหนึ่งหัวหน่อย คันทางดีมันก็ฮอดบ้านแล้วกัน จังหวะ เอาวางไว้นะ ยามกดออกมันไป เอา ตั้ง บ่ยัง ยามกดออกจะไปตั้ง มันจะเป็นภาพตั้ง อ๋อ แต่ที่ใดสิเที่ยงแล้วพี่น้องเอ้ย เพิ่นก็น่าสิใกล้สิถึงแล้วมั้งป่านนี้ ปานางลงมาฮอด เพิ่นรถเพิ่นก็ออกแล้วเนาะ เพิ่นก็สิไปนอนอยู่สวนคืนหนึ่ง เพิ่นว่าเพิ่นมีอ้ายเพิ่นมาแต่เวียง เขาเจ้าสิลงปากเซ ก็เลยให้เพิ่นไปหา ไปเล่น เป็นหยุดพักนำบ่ หรือจั่งใด นางก็บ่ค่อยได้ถามจุจีดอก ได้ยินแต่เพิ่นเว้า บ่แน่จ้า บ่แน่ เทื่อมีบุญวาสนา เทื่อได้ไป เทื่อได้ไปสวน เทื่อได้ไปอันเวียง จะได้ไปเล่นเวียง เพราะว่าเพิ่นก็เว้าตลอดเนาะว่าอยากให้นางไปนะ อยากให้นางไปเล่น อยากให้นางไปเล่นอยู่ ไปเล่นบ้านเพิ่นอยู่ ก็อยากไปพี่น้อง นางอยากไปเล่นอยู่ บ่เคยไปเล่น บ่เคยไปเล่นแบบไปนอนไปพักอยู่เวียงจักเทื่อ บ่เคย เคยแต่ข้ามไปทางอันหนองคาย ข้ามไปต่อบัตรจั่งซี้เคยอยู่ ต่อพาสปอร์ตนะ ไปแล้วก็กลับ แต่หมู่พวกเพื่อนฝูงอะอยู่เวียงก็มีหลายอยู่เนาะ หลาย เพื่อนที่เคยทำงานด้วยกัน เฮ็ดร้าน เฮ็ดผมอยู่สวรรค์ เขาเจ้าก็ไปเปิดร้านอยู่เวียง ไปเปิดร้านทำผม แล้วก็หมู่สมัยเรียน หมู่อยู่ในบ้านน่ะ ในบ้านเดียวกันน่ะ เขาเจ้าก็มีครอบครัวอยู่เวียง มีลูกมีเต้าอยู่เวียง ก็หลายคนอยู่ แล้วก็อ้ายลูกป้าลูกลุงนะ เขาเจ้าก็เป็นด็อกเตอร์อยู่เวียง แม่ใจก็บอกว่า แม่ใจที่อยู่ในเวียงน่ะ ฝากเงินมาให้เพิ่นมื้อเช้านี่ ให้เพิ่นซื้ออัน อิหยัง น้ำผึ้งไปให้พ่อเพิ่น แม่ลาวว่า ถ้ามาวันไหน โทรหาแม่เด้อ เทื่อได้มาเล่น เทื่อได้เห็นกัน ก็อีกบ่กี่เดือนแล้วเนาะ อีกบ่กี่เดือน สงกรานต์ก็ เดี๋ยวก็ฮอด ก็คิดฮอดเป็นเรื่องธรรมดานะพี่น้อง คนที่เคยอยู่นำกันแล้วก็เคยถ่ายคลิปนำกันแต่ละมื้อเด้ แต่ละมื้อก็อยู่นำกัน กินข้าวนำกัน ก็เคยผิดเคยหยังก็เป็นเรื่องปกติ คือคล้ายๆ มันก็เหมือนนั่น ปากกับแข้ว แข้วกับลิ้นจั่งซี้แหละพี่น้อง เสียความนะ ตั้งใจ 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 บ่ได้จากเป็นจากตาย สู้ๆ ไปนำกันหั่นล่ะ สู้เว้ย อากาศพอดีเย็นมาเลย ฝนตกไปเฮา คิดว่า โอ้ย แห้งบ่ดอ แห้งบ่นอ แต่แห้งก็อาจเพิ่นสิบ่ได้กลับ แต่ว่า ตอนแรกเพิ่นก็ว่าสิกลับวันที่ 28 นั่นแหละ แต่เพิ่น เรื่องของเรื่อง เอาว่าง่ายๆ ตรงๆ ก็คือแบบว่าเพิ่นบ่อยากให้ไปส่งเพิ่นไกล เดินทางไกลฮอดสวรรค์เนาะ ไปกลับก็ใช้เวลา 3 ชั่วโมง ไปกลับนะ อีกอย่างก็เพิ่นบ่อยากให้ลำบาก เพิ่นให้พี่ไปส่ง สิบอกง่ายๆ นะ ก็เลยไปส่งเพิ่นขึ้นรถสองแถว ขึ้นรถสายทางอยู่ปากซองเมือ จริงๆ นางก็บ่อยากให้เพิ่นไปนอนหั้นนอนนี่ นั่นนั่นนี่ดอก สิว่าแล้วก็ได้ บ่ได้มั่นใจ บ่ได้ไว้ใจ อ่ะ คืออยู่กับบุญกรรมวาสนา ว่าสิพากันไปฮอดไส เดี๋ยวว่างๆ พอทำเฮ็ดผ้ายางให้พี่น้อง แต่ไก่จะปล่อยน้ำใส่ไว้อยู่ บ่าวเสือแฮงประจมมันว่า เฮ็ดแนวมันยาก เฮ็ดตัวอยู่ คันเฮ็ดตรงไปนะ ก็สิง่ายอยู่ ก็แม่นความ อันนี้แถมยังเลิกกว้าง เมื่อลงมือเฮ็ดแล้วก็เฮ็ดให้มันดี จะทำให้เพิ่นเห็น สิที่เพิ่นเห็น ในตอนนี้มันก็ยังบ่เป็นตาเบิ่งอยู่ ต่อไปก็อาจสิเป็นตาเบิ่งอยู่ หรือสิแย่กว่าเก่าบุ เอาอะไรห่างจ้า สำหรับส่ำนี้ล่ะจ้า สวัสดีค่ะ